ในบทเรียนนี้เราจะมาเรียนเรื่องปากกันครับอิบคือส่วนของใบหน้าที่ใช้ในการกิน การพูดและการหายใจและเป็นคำศัพท์พื้นฐานทางกายวิภาค ปากใหญ่ 입이 커요. 입이 커요. 입이 커요. ปากเล็ก 입이 작아요. 입이 작아요. 입이 작아요. กรุณาอ้าปากครับ 입을 벌리세요. 입을 벌리세요. 입을 벌리세요. เช็ดปากด้วย 입을 닦으세요. 입을 닦으세요. 입을 닦으세요. เผ็ดปากจังเลย 입이 매워요. 입이 매워요. 입이 매워요. ปิดปากด้วยนะ 입을 가리세요. 입을 가리세요. 입을 가리세요. เอาใส่ปากเลย 입에 넣으세요. 입에 넣으세요. 입에 넣으세요. เจ็บปาก 입이 아파요. 입이 아파요. 입이 아파요. อยากกินขนมจัง 입이 심심해요. 입이 심심해요. 입이 심심해요. บ้วนปากนะ 입을 헹구세요. 입을 헹구세요. 입을 헹구세요. เขาเป็นคนปากโป้ง 입이 가벼워요. 입이 가벼워요. 입이 가벼워요. เขาเก็บความลับเก่ง 입이 무거워요. 입이 무거워요. 입이 무거워요. เขาเป็นคนเลือกกิน 입이 짧아요. 입이 짧아요. 입이 짧아요. รสชาติดี 입에 맞아요. 입에 맞아요. 입에 맞아요. ฉันอ้าปาก 입을 열어요. 입을 열어요. 입을 열어요. ฉันปิดปาก 입을 다물어요. 입을 다물어요. 입을 다물어요. ปากมีสีแดง 입이 빨개요. 입이 빨개요. 입이 빨개요. ฉันอ้าปากค้างเลย 입이 벌어져요. 입이 벌어져요. 입이 벌어져요. ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับเรื่องหูกันครับ 귀 คืออวัยวะรับสัมผัสที่ใช้สำหรับการได้ยินเสียงและช่วยในการทรงตัว ซึ่งตั้งอยู่บริเวณด้านข้างของศีรษะ หูใหญ่ 귀가 커요. 귀가 커요. 귀가 커요. หูเล็ก 귀가 작아요. 귀가 작아요. 귀가 작아요. ปวดหู
귀가 아파요. 귀가 아파요. 귀가 아파요. ล้างหูนะ 귀를 씻어요. 귀를 씻어요. 귀를 씻어요. มีหูสองข้าง 귀가 두 개예요. 귀가 두 개예요. 귀가 두 개예요. ปิดหูของคุณ 귀를 막아요. 귀를 막아요. 귀를 막아요. ตั้งใจฟังนะ 귀를 기울여요. 귀를 기울여요. 귀를 기울여요. หูแดงเลย 귀가 빨개요. 귀가 빨개요. 귀가 빨개요. คันหู 귀가 가려워요. 귀가 가려워요. 귀가 가려워요. หูสวยจังเลย 예쁜 귀예요. 예쁜 귀예요. 예쁜 귀예요. หนาวหู 귀가 차가워요. 귀가 차가워요. 귀가 차가워요. แต่ที่หู 귀를 만져요. 귀를 만져요. 귀를 만져요. ไม่ได้ยินครับ 귀가 안 들려요. 귀가 안 들려요. 귀가 안 들려요. หูตั้งเชียว 귀가 쫑긋해요. 귀가 쫑긋해요. 귀가 쫑긋해요. ใส่ต่างหู 귀걸이를 해요. 귀걸이를 해요. 귀걸이를 해요. ใส่ที่ครอบหู 귀마개를 해요. 귀마개를 해요. 귀마개를 해요. ทำความสะอาดหู 귀를 청소해요. 귀를 청소해요. 귀를 청소해요. หูกระต่ายยาว 토끼귀가 길어요. 토끼귀가 길어요. 토끼귀가 길어요. ในบทเรียนนี้เราจะมาเรียนเรื่อง เรือ สาลี่ ท้อง กันครับ 배, คือเรือสาลี่หรือท้องซึ่งหมายถึง3สิ่งที่แตกต่างกัน ได้แก่พาหนะที่ใช้เดินทางบนน้ำผลไม้ที่มีรสหวานและกรอบหรือส่วนหน้าท้องของร่างกาย ผมนั่งเรือ 배를 타요. 배를 타요. 배를 타요. เรือลำใหญ่ 배가 커요. 배가 커요. 배가 커요. เป็นสาลี่ที่อร่อยครับ 맛있는 배예요. 맛있는 배예요. 맛있는 배예요. ปวดท้อง 배가 아파요. 배가 아파요. 배가 아파요. ผมวาดรูปเรือ 배를 그려요. 배를 그려요.
배를 그려요. อิ่มแล้ว 배가 불러요. 배가 불러요. 배가 불러요. ผมกินลูกแพร 배를 먹어요. 배를 먹어요. 배를 먹어요. มีเรืออยู่บนทะเล 바다에 배가 있어요. 바다에 배가 있어요. 바다에 배가 있어요. มันคือสาลี่รสหวาน 달콤한 배입니다. 달콤한 배입니다. 달콤한 배입니다. ฉันปอกลูกแพร 배를 깎아요. 배를 깎아요. 배를 깎아요. เรือลำใหญ่แล่นผ่านไป 큰 배가 지나가요. 큰 배가 지나가요. 큰 배가 지나가요. เกรงหน้าท้องไว 배에 힘을 줘요. 배에 힘을 줘요. 배에 힘을 줘요. ฉันอยากซื้อเรือ 배를 사고 싶어요. 배를 사고 싶어요. 배를 사고 싶어요. ลูกแพรสีเหลืองสวยจัง 노란 배가 예뻐요. 노란 배가 예뻐요. 노란 배가 예뻐요. หิวจังเลย 배가 고파요. 배가 고파요. 배가 고파요. มีเรือจำนวนมากอยู่ที่ท่าเรือ 항구에 배가 많아요. 항구에 배가 많아요. 항구에 배가 많아요. ฉันล้างสาลี่ 배를 씻어요. 배를 씻어요. 배를 씻어요. ฉันแตะเรือ 배를 만져요. 배를 만져요. 배를 만져요. ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับหลังกันครับ 등, คือส่วนหลังของร่างกายมนุษย์ตั้งแต่ลำคอลงไปจนถึงช่วงเอวมักมีการพูดถึงในบริบทเกี่ยวกับท่าทาง สุขภาพหรือการแบกสิ่งของต่างๆ ปวดหลังจัง 등이 아파요. 등이 아파요. 등이 아파요. คันหลังจัง 등이 가려워요. 등이 가려워요. 등이 가려워요. ยืดหลังให้ตรง 등을 펴세요. 등을 펴세요. 등을 펴세요. หลังของผมอุ่น 등이 따뜻해요. 등이 따뜻해요. 등이 따뜻해요. มีกระเป๋าอยู่ข้างหลัง 등에 가방이 있어요. 등에 가방이 있어요. 등에 가방이 있어요. เขาหันหลังให้ 등을 보였어요. 등을 보였어요. 등을 보였어요. หลังของแมวโกง 고양이 등이 굽었어요. 고양이 등이 굽었어요.
고양이 등이 굽었어요. เหงื่อออกที่หลัง 등에 땀이 나요. 등에 땀이 나요. 등에 땀이 나요. ช่วยเกาหลังให้หน่อย 등을 긁어주세요. 등을 긁어주세요. 등을 긁어주세요. เอนหลังพิงเก้าอี้ 의자에 등을 대세요. 의자에 등을 대세요. 의자에 등을 대세요. หลังกว้างมาก 등이 정말 넓어요. 등이 정말 넓어요. 등이 정말 넓어요. ผลักหลังเพื่อน 친구 등을 밀어요. 친구 등을 밀어요. 친구 등을 밀어요. หลังฉันเปียก 등이 젖었어요. 등이 젖었어요. 등이 젖었어요. เอื้อมมือไม่ถึงหลัง 등에 손이 안 닿아요. 등에 손이 안 닿아요. 등에 손이 안 닿아요. ให้ขี่หลัง 동생 등을 업어줘요. 동생 등을 업어줘요. 동생 등을 업어줘요. รับแดดที่หลัง 등에 햇볕을 받아요. 등에 햇볕을 받아요. 등에 햇볕을 받아요. หลังรู้สึกเย็นสบาย 등이 시원해요. 등이 시원해요. 등이 시원해요. มีตัวเลขอยู่ด้านหลัง 등에 번호가 있어요. 등에 번호가 있어요. 등에 번호가 있어요. ในบทเรียนนี้เราจะมาเรียนรู้เรื่องสะพานกันครับ 다리 คือโครงสร้างที่สร้างขึ้นเพื่อข้ามสิ่งกีดขวางทางกายภาพ เช่น แหล่งน้ำหรือถนนและยังหมายถึงขาได้อีกด้วย สะพานยาว 다리가 길어요. 다리가 길어요. 다리가 길어요. สะพานสวยมาก 다리가 예뻐요. 다리가 예뻐요. 다리가 예뻐요. มีสะพานอยู่ตรงนั้นครับ 저기 다리가 있어요. 저기 다리가 있어요. 저기 다리가 있어요. พวกเราข้ามสะพาน 우리는 다리를 건너요. 우리는 다리를 건너요. 우리는 다리를 건너요. ฉันเห็นสะพานใหญ่ 큰 다리가 보여요. 큰 다리가 보여요. 큰 다리가 보여요. เดินบนสะพาน 다리 위를 걸어요. 다리 위를 걸어요. 다리 위를 걸어요. สะพานแม่น้ำฮันเท่มาก 한강 다리가 멋져요. 한강 다리가 멋져요. 한강 다리가 멋져요. แม่น้ำไหลผ่านใต้สะพาน 다리 밑에 강이 흘러요. 다리 밑에 강이 흘러요. 다리 밑에 강이 흘러요. สะพานสีแดงสวยงาม 빨간 다리가 아름다워요.
빨간 다리가 아름다워요. 빨간 다리가 아름다워요. ถ่ายรูปบนสะพาน 다리에서 사진을 찍어요. 다리에서 사진을 찍어요. 다리에서 사진을 찍어요. นัดเจอกับเพื่อนที่สะพาน 친구와 다리를 만나요. 친구와 다리를 만나요. 친구와 다리를 만나요. สะพานที่มองเห็นในตอนกลางคืน 밤에 보는 다리. 밤에 보는 다리. 밤에 보는 다리. ตามหาสะพานเล็ก 작은 다리를 찾아요. 작은 다리를 찾아요. 작은 다리를 찾아요. ๆ พักผ่อนบนสะพาน 다리 위에서 쉬어요. 다리 위에서 쉬어요. 다리 위에서 쉬어요. รถไฟวิ่งข้ามสะพาน 기차가 다리를 지나요. 기차가 다리를 지나요. 기차가 다리를 지나요. ปั่นจักรยานข้ามสะพาน 자전거로 다리를 가요. 자전거로 다리를 가요. 자전거로 다리를 가요. มีสวนสาธารณะอยู่ใต้สะพาน 다리 아래에 공원이 있어요. 다리 아래에 공원이 있어요. 다리 아래에 공원이 있어요. สะพานแข็งแรงมาก 다리가 정말 튼튼해요. 다리가 정말 튼튼해요. 다리가 정말 튼튼해요. อวัยวะที่ใช้กินและพูดคืออะไร คำตอบคือ 입, 입, อวัยวะที่ใช้ฟังเรียกว่าอะไร คำตอบคือ 휘, 휘, พาหนะที่ลอยและเคลื่อนที่บนน้ำคืออะไร คำตอบคือ 배, 배, ส่วนของร่างกายที่อยู่ตรงข้ามกับหน้าอก คำตอบคือ 등, 등, อะไรใช้เชื่อมต่อสองฝั่งแม่น้ำ คำตอบคือ 다리, 다리,